转来上好，阿嬷拄啊好伫咧无倒酒，紧来甲阿嬷斗煮。阿嬷，你搁要煮挂菜啊？哦，挂菜即马当出，偌好食咧，无食无菜。阿嬷今仔日吼要煮无共款诶，叫做挂菜番薯汤。这样偌好食呢，感冒食会好。即马这姜一定爱放姜哦，姜爱先下落去煸，姜爱煸互伊安尼较功夫咧啦，要煸就是，火毛伤猛，伊才会臭发去。这番薯先落去炒。胡椒，胡椒爱加放一点，爱互伊安尼咸安尼，汤咸起来，安尼食咸，安尼足好食。倒落去，这盘开，冚咧，互伊滚。哇，孵出来啊！阿嬷，你为虾米番薯无爱切较细块啊？较紧熟。哎，王孙哦，迄番薯若切伤细块番薯若烂去都脆糊糊啊，都无好食。嘿，你若安尼切较大块咧，甲即个若烂，番薯若烂，伊毋才会关地，会完整，毋才好食。你若要食番薯，就较番薯来食，安尼知无？知。咸正就在人家己看要食偌咸，安尼嘛莫伤咸。这番薯有甜，这番薯本身就有甜，伊这汤就会甜甜啊，毋通搁掺糖啊。咸啊食毋食感冒会好。这食咧哇，汗拢流出来，咱即马甲伊开起来，一摕去边仔海，互伊滚。我一摆有伫菜市啊碰到啥物人呢？碰到足出名的杨丽花，伊就讲，伊讲阿娘啊，你要挂菜要煮啥？我讲这挂菜煮番薯偌好食。伊讲有影无啊？我拢毋捌听过。伊讲好，伊全叫卖菜讲，紧来甲我订2条番薯。我听阿娘讲挂菜番薯，我倒来煮看有影无。